আঁরে দুনিয়াত ফাটাইবার সময় আঁর আল্লাহ কিয়ল্লা বিবেচনা গরিও ন ফাটাই, আর আঁই দুনিয়াত আইবার সময় কিয়ত্তুন ফুসার গরিও ন আই। আঁর তকদিরত যিয়ান থাকে ইনশাল্লাহ। লক্ষাধিক মানুষ গত 22শে নভেম্বর দক্ষিণ চট্টগ্রামের সবচেয়ে বড় মাঠ জলদি হাই স্কুলর মাঠত উপস্থিত অইয়েরে আঁরে আদেশ গরিয়ে নির্বাচন গরিবার লাই। আঁই মনে গরিগিলাম দে, বাঁশখালীর মানুষর এই আহ্বানরে আঁর দলে সম্মান দেহাইবো, দল মনোনয়ন রিভিউ গরিবো। আজিয়া 12 দিন ফরে আঁই অনুভব গইল্লাম দে, বাঁশখালীর এই লক্ষ লক্ষ মানুষর মতামত আঁর দলর হনো এক জাগাত যাই যারগই। সুতরাং আঁইও চিন্তা গরি, আঁর আল্লাহ আঁরে দুনিয়াত ফাটাইবার সময় বিবেচনা গরিও ন ফাটাই, আর আঁই দুনিয়াত আইবার সময় কিয়ত্তুন ফুসার গরিও ন আই। আঁর তকদিরত যিয়ান থাকে ইনশাল্লাহ, বলে আঁরে লাথি মারি ফেলাই দিলেও আঁই আশা গরি আঁর প্রিয় বাঁশখালীবাসী আঁরে বুকত টানি ন লইয়েরে ন ফারিবো। আঁই ইনশাল্লাহ ফাইনাল সিদ্ধান্ত গ্রহণ গরি, আগামী ত্রয়োদশ জাতীয় নির্বাচনত আঁই বাঁশখালীত্তুন অংশগ্রহণ গরিগম। দল কি, মার্কা কি, ইয়ান বড় হতা নয়। আঁই অনরার 5 বছরর লাই গোলামি গইত্তাম চাই, অনরার সমর্থন এবং সহযোগিতা চাই। এই লক্ষ্যে আগামী হালিয়াত্তুন ইনশাল্লাহ আঁই গণসংযোগত লামিম। জুমার নামাজ আদায় গরিগম দে সরল গন্ডামারার বর্ডারত হযরত হোসেন শাহ রহমতুল্লাহ আলাই মাজার মসজিদ। ইয়ান্দি নামাজর ফরফর দেশনেত্রী বেগম খালেদা জিয়ার আশু রোগ মুক্তি কামনা গরি এক্কান দোয়া মাহফিল গরিয়েরে আঁই আঁর নির্বাচনী কার্যক্রম শুরু গরিগম ইনশাল্লাহ। আসর নামাজ 5 নম্বর কালীপুর ইউনিয়নর ইজ্জতনগর বাহাদুর শাহ রহমতুল্লাহ আলাই মাজার মসজিদত আদায় গরিগম। এবং আশেপাশে আউলিয়ায়ে কেরাম অলর মাজার জিয়ারত গরিগম। মাগরিবের নামাজ 4 নম্বর হারসরা ইউনিয়নের 6 নম্বর ওয়ার্ডর মাইজপাড়া হযরত কুতুব শাহ আল মাইজভান্ডারী রহমতুল্লাহ আলাইহির মাজার মসজিদের মধ্যে আদায় গরিগম। এবং এশার নামাজ মধ্য মিলসা হযরত বক্সি হামিদ রহমতুল্লাহ আলাই মাজার মসজিদত আদায় গরিগম। এই আল্লাহর অলি অলর মাজার জিয়ারতর উদ্দেশ্যে যে সমস্ত স্থানত গমন গরিগম, এডে উপস্থিত জনসাধারণর লাই আগামী জাতীয় নির্বাচন কেন্দ্রিক আঁই প্রার্থী হিসাবে ইনশাল্লাহ গণসংযোগ গরিগম। রাতিয়া সাধনপুর এক্কান মাহফিলত যোগদান গরিগম। আঁর এই কর্মসূচি ইনত অনরার সহযোগিতা, সমর্থন আঁই একান্তভাবে কামনা গরি। আসসালামু আলাইকুম। হিন্দু বৌদ্ধ ভাই অলরে আদাব। ধন্যবাদ বেয়াগ্গুনরে।